هاي يا لوني، قلنا عايز اترو جيم ميك رجنا وهذا ميك تما اوف رود راك جيم ميك هاتنا شوت පටම ගේමගක් මම ගේමගේ නම ඩිස්ක්‍රිප්ෂන් එකේ දාලා තියන්නම්. ඔයාලා කෙනෙක් ඩවුන්ලෝඩ් කරන්න මං ගහපු දේ පොඩ්ඩක් බලන්න. ආයාලුනේ නාටවන්නේ අපි ඕන්ඩියක් පදින්න පුළුවන් කියලා මම බෑන්න. යාළුවනේ ආය සුපිරියටම කරලා තියෙන වැඩේ මේක. ඒ කියන්නේ ඉන්ඩි ගානට හරියන්න සුපිරියටම හදලා දෙනවා ආය. ඒ කියන්නේ බං මේ ගැම්මක් නමයි ආය දන්නවනේ බං. මම අලුතෙන් ආපු සුපිරි මේකට ආය ගැම්මක්ම තමයි කොල්ලනේ. ආය දන්නවනේ උඹලා මම ගහනෙව්වා. යම් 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 හීනට ඇවිදම් යම් අංග සුන්දම තකරන් කියන්නට ඕන යාළුවනේ. කමන්නේ ආය දන්නවනේ බං අපි ඉස්සලා නැව් පැද්දා. අන්නම් පැද්දේ ඕන් කෝච්චෙක් පැද්දේ ඉලම්ම සුපිරියටම තියෙනවා මචං. ආය දන්නවනේ අපි දැන් ආයෙ කොට පටවන්න පටන් ගත්ත දන්නවනේ. තිබ්බන් අපි ආයෙ වැඩ පටන් ගත්තත් ආයෙ සුපිරියටම කරනවා කියලා. ආයෙ මචං මම දාපු වීඩියෝ එක බලපං බලා. ආයෙ සුපිරියටම කරනවා කියලා බල දන්නවනේ. තිබ්බ මම ආයෙ සුපිරියම තමයි. තිබ්බ මම කරොත් එයක් ආයෙ දැක්කන එළම ආයෙ මට ඕනේ කියලා බලවා. මම ඕෆ් රෝඩ් අකේ සහ කොට කොච්චර තිබ්බත් අදින විදිහ බලපංකො බලපංකුවන්. උඹලාට පුළුවන්ද බොල මේ මං වගේ වෙන්නේ? උඹලා ගහලා බලපංකො උඹලාට මං වගේ වෙන්න පුළුවන් කියලා. ආය බංකින් මං විතර කියලා අමතින් මගම් මම ගන්න බං පොඩි ගේම් කියලා උඹලා හිතන්නට පා. ඔබ සාමාන්‍යයෙන් අමාරු ගේම් තමා පුතා. අමාරු ගේම් වුණාට පුතා ඌවා අඹලාට දාලා බලන්න ඕනේ. ඒසිද අමාරුද කියලා මත් බං ඉස්සර හිතන් හිටියේ. එක සමහරක්කෝ ඌවා රෙකෝඩ් කළ දාද්දි ඌවා මට මේ සුළු දේවල් කියලා හිතන් හිටියට පුතාලා එව්වත් මහ අමාරු වැඩ තමා පුතා. ඇයි දන්නවද? ඒවත් අමාරු වැඩ කියන්නේ එච්චර අමාරු කියලා හිතන් නැතුණාට ඒව අමාරු කියලා දැන් තමයි පුතාලමට තේරෙන්නේ. ඒ හන්ද මචං මම දැන් YouTube එකේ කරන එකත් චෝදනා කරනවා. බං මුණත් ඕන එක මොකක් හරිම ගේමක් ගහන්න නම් මේ channel එක වැඩ දාගන්න. මම දන්නේ මම ගත්ත මම මේ subscribe 500 ගානක් ගන්න video 100 ගානක් අප්ලෝඩ් කළා. ඒත් මට ඒකෙන් ඉස්සෙල්ලාම මම මට සරම පුත් අප්ලෝඩ් කරන එකක් දැක්ක අප්ලෝඩ් කරා. ඒත් මට එන්න කියන්නම කරවන් හිටියා. ඒ කියන්නේ එකක් දැක්ක අප්ලෝඩ් ලේට් කරේ මම බලෙන්ම දාගත්ත සබ්ස්ක්‍රයිබ් ඉස්සර තමයි තිබ්බේ. ඒත් මං එවුනාට මට හිතුණා මට සබ්ස්ක්‍රයිබ් ආවරයක් කමන්නේ නැහැ කියලා මම වීඩියෝ අප්ලෝඩ් කරා. මම ලොකු වීඩියෝ අප්ලෝඩ් කරන්නේ ෂෝට් මට අප්ලෝඩ් කරා. ෂෝට් මචං අප්ලෝඩ් කරාට පස්සේ මම අප්ලෝඩ් කරලා ඒ ටිකක් දවස් යනකොට බං මේ එක පාටම චුට්ටි චුට්ටි මේ ඉස්සරම යාළුවන්ට බලන්න ගන්න. ඒකට මම ඊට පස්සේ නෑත් ඒක ටික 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 මිනිස්සු සිම් මේ නිකන් ලාවට වෛරල් වෛරල් වගේ වගේ මට හිතුණා පටන් ගන්න. ඊට පස්සේ මම තවත් නෑත්. ඊට පස්සේ එක දිගට දැන් මචන් මට ෂෝට් වීඩියෝ දෙන්න අනිවාර්යෙන් හැම වීඩියෝ එකම 1K පන්නනවා තමයි කොහොමත්. ඒක අනිවාර්යෙන් හරි හෝ ඒ කියන්නේ අඩුම එකක් දෙකට 1K පන්නන එක වඩා
మీ ఇక్కడే 1K పన్ను మాకు సబ్స్క్రైబ్ పంచేది సబ్స్క్రైబ్ పంచేత్ మీ ఊరికాలి మన సబ్స్క్రైబ్ సీయ వెనకం అదిగత్త యాలుండి కథాక లెక్కకుంటే కీలవ మనం దాన్నే మన గ్రూప్ వెళ్ళి హోయలా హోయలా ఇన్బాక్స్ ఇలా ఏబ్బం ఇన్బాక్స్ అడుముగానమ దవసర 50 వస్తున్నాం 50 గ్యాత్ పదం ఎన్నేమ నాకేపం గోస 50 గ్యాత్ ఇంకే ఉప్పరిమ 50 గ్యాత్ దేన్నే తిందినక సబ్స్క్రైబ్ కరండి ఈరోజు సమాన కుచ్చిన సబ్ సబ్ టు సబ్ కర్ము గ్యాత్ ఏ తుండిగ మన సబ్స్క్రైబ్ కరే ఉమ్మగేం సబ్స్క్రైబ్ పై అన్సబ్స్క్రైబ్ కరే ఏ మచ్చ ఇరస్ మమ్మ కేబలో నికమ షోట్ ఇదో ఆ మచ్చ షోట్ ఇదో దాది ఇక ఎన్ ఎహెమ కర్లేవల్ల ఇక్కడ దెమ్మన పస్తే దా మీ ఇక పాటమ సబ్స్క్రైబ్ అంటే పటం గత్త సబ్స్క్రైబ్ అంటే పటం గత్త ఇది పస్తే ఏహెన తమై మమ ఇక్కడ ఏడ వీడియో గాల మమ్మీ కరన్నట ఆయచంబం మచ్చ ఇది లవ్ గరేన యూట్యూబ్ ఛానల్ కదా ఈరోజు మమ్మల్ని కాదేమో సబ్స్క్రైబ్ బిల్లు నిక్కమ మాటే వీడియో కాదు సబ్స్క్రైబ్ అంటే పడం కాదు అన్నాను నేను మమ్మల్ని ఎడవారా ఈరోజు కానీ టికెట్కి ఎంత పడం కానీ ఆయన మొత్తం మమ్మల్ని పశు ఉన్నాం పశు బట్టకు మొత్తం ఉత్సాహకరణ అనే కక్మ ఇక్కడ ఎవరికి దొరవం కరెంట్ బ్యాన్ మంగా పరి ఉత్సాహం మమ్మ కరా యూట్యూబ్ ఛానల్ మాటే సబ్స్క్రైబ్ ఆడమని చెల్లె దాన్ని పటం కదా సబ్స్క్రైబ్ పరి వ్యూస్ సరే మొక్కు ఆవాదు మాట కమక్నే ఏదైనా మమ్మీ పటం కట్టి ప్రశ్న మమ్మల్ని ఆచరించి మమ్మల్ని ఇక్కడ మమ్మీ వీడియో దాకండి మాట ఏదో కవరు బెన్నత్ నేను ఒకరోజు మాట కరెంట్ దాకనే మాట నీకు బాధ ఏమి ఇక్కడ కట్టిగా మాట కరెంట్ దాన్నే ఎక్కడ మంచి అవులన్నే మమ్మీ ఏం విగ్రహం అప్పి ఏదైనా తెలియ బలం ఉంది కారే జిప్పి అన్నీ జిప్పి ఇవాళ బలము ఒక మాట పొడ్డ కథ మేమేండి పడ్డ మళ్ళీ ఇంత పొట్ట నన్నోని అవులన్నే మనం ఇది గేమ్ వేద్దామా మీకు అద్దరు మనం ఎమ్మడం ఏమో నేను చెప్పుకొని కూడా మీ గేమ్ రసాలకి ఉండేదా అంటే అది సుఖీర కదమ్మా సుఖీర మధ్యలోకైనా బలం అయింది అనుకోదు ఎన్నికల అయితే ఆ పొడ్డ నద్ర గురు గేమ్ పెళ్ళి హాంటేమో ఎప్పాయల గేమ్ అవులన్నే గాలము గాము మన ఇదేమో గేమ్ నేర్చుకుండా సబ్స్క్రైబ్ గేమ్ సబ్స్క్రైబ్ కండిపా వలరా డైరీ చేయాల మరిపడేవాళ్ళు సబ్స్క్రైబ్లో చిన్న ఛానల్ సబ్స్క్రైబ్ మా వాళ్ళకి అన్నీ సబ్స్క్రైబ్ కరండి ఇవ్వాలని సబ్స్క్రైబ్ కలిగి ఎండకపోయా ఇది ఇలాగే అనుకుంటే బలాయికి ఎంత మనం కరెంట్ అప్పి బలం చేయండి బ్యాన్ బొమ్మలు సబ్స్క్రైబ్ కానీ అవులన్నీ అయితే బలం సుఖీ అనమాట మరి ఏమో అది నన్ను అది మధ్య అప్పుడు అనమాట మేము సీరియస్ అండి అప్పుడు అదే కై పడ్డాక జోక్కి నేను నాది అన్నీ పొండాక అదే పొండాక ఉంది అవులకి ఇంకా ఉండే పద్ధతి ఏమంటే ఇది కరెంట్ ఓన్ హంద దగ్గర వీడియో అవులన్నీ ఏమంట అది నవత్తన్నా మీకు వరము మడబం కూడా కొమ్మలకి కూడా కొంటే బుక్స్ వెళ్ళి వెళ్ళదు ఇవ్వ అవులన్నీ ఏమంటారు నవత్తన్నా మటన్ ఇక్కడ చెన్నది చెక్కర్లేని కర్రీ ఏ హండి మమ్మీకి నవత్తన్నా అని వారే నవ్వేం కర్రీ అని దాంట్ పడి మిస్ అవ్వరు మాకు సాయంత్రమై ఏమయ్యాలు అని కాబట్టి దీనికి ఏమి అప్పుడు కంబిదమ్మ ఒక కంబిదమ్మ బస్సు ఎంత తిన్నే దెబ్బట మట్ట కాదు నేను దానికి దెబ్బట మతమై బాగా అది అన్నమాట ఒక బాగుంది నేను జీరో తిని ఉడగా ఎక్కితే మంగితే ఏదైతే మడి అండి ఎందుకు ఏమిటో రోజు దగ్గరని రోజు హాత్రమకి ఫోవీ కరెంట్ సరే దాని ఏక ఉనికలు విడద్దు రెండు పేరు హీట్ వల్ల నవ్వుతున్న దెమ్మతో మన కరెంట్ అన్ని కారేట్ ఇక రత్కల్ల మీ ఇక తుణుకల్ల ఎక్కతన రేస్తారు బాగా ఒక రెండు గెలు ఒక అంతిరై బలం ఉంది ఇంక రెండు మన ఇక తనకరికి ఇక రేస్తల బలం ఒక రెండు గెలు అవి ఉత్సాహ ఎక్కల బలం మీ మన గట్టిన అని నిన్న వెళ్ళి కరెక్ట్ అయ్యి ఉంటుంది ఇక్కడ వెళ్ళి బలం ఉందేమో మీ మడి అయిన తల్లి వల్ల ఇక్కడ రేసుకల బలము మీ ఓవీలు ఇద్దాల ఓవీలు మీకు అద్దాలు ఒక్క మూడు హీరో హీట్లు హీట్ల హీట్లో పెట్టిన కోసం ఒక రెండు చేయబడి మాకు అవి దండగా ఓన్ అమ్మ నేను ఒక బలం లోని అది ఎందుకు గేమ్ లేకుండా అద్దంగా అది అన్నోని ఆ ఓన్ లేక కర్ల బలం ఏం బలం ఒక ఇద్దరు గీలకి రేసుకల బలం ఒక తినే
තුම්බ අඩුඩේකක් තුොම් කරනවා අවු ඕ හිීටන දැන පොරතු පාට ගෙන්ටෙන් වැඩියනවා මොකදනික බලමු බලම් බලම මචන් ඔන්න පනිම රේස් කරන්න ඉන්නේ රේස් කරන්න ඉන්නේ ඔන්නන්ට හිීට වැඩියන මචන් මම ඉජිනි ගත්ත තත් පුරවත් අට්ට තමයි යෑවි පුරවතනම අට්ටා සෙබන ිය ගෙඩල් ඇත්තවාහන තෝම් බල දැටියක් ලෑද මොක දෙන්න කියලා ඔන්න එන්ටෙන්ට හිීට වැඩිනම චරතු පාටි යන්නේ පරිම රේස් කරන්න ඉන්න මචන් මම එන්ටෙන්ට හිීට වැඩියනවා එකම සමේ ඕවගේ තැන්වල හිට වැඩේට අට්ටියක් කල් හිමින් යන්නේ අර ඩේන්ජර් කියලා එක ගලහට බලටෙන ඔයවගේ තැන්වල හිට පොඩ අඩුවෙන් මොකද අරවල එහෙම ස්පීඩ් පොඩ කර රත්නන් මේක තැන්වල හදලා තියෙන පොඩක් රත්නේ පොඩ අඩුයි ඔන් ඩේන්ජර් ඩේන්ජර් කොහොම තමයි වැටෙන්න බා එහෙනම් බං අපි අලුත් වීඩියෝකින් හම්බෙමු මේ ගේම් එක අද ඉවරයි එහෙනම් බං අපි අලුත් වීඩියෝකින් හම්බෙමු එහෙනම් කොල්ලෝ අපි ගිහින්